অনারা দেহন মতন বুঝি ফেলিয়ন, ইয়েন অইলদে বোয়ালখালী উপজেলার এক্কান দৃষ্টিনন্দন কনভেনশন হল, যার নাম অইলদে আদিল কনভেনশন হল। কনভেনশন হলত ঢুকন মতন চোগত ফইল্লোদে একুয়ারিয়াম, এডে মাছে খেলা হার, মাছ দুয়ো আছে, আরো হয়তো ফেলাইবো। এহন চন, টব, হত সুন্দর গরি টব সাজাই রাইক্যে। এগিন চাইয়েরে আবার অনারা স্বর্ণ মনে গরি ভাঙ্গি লই ন যাইয়েন গই, ইয়েন এক্কান ডিজাইন, বউত সুন্দর গরি স্বর্ণর আদলে গইজ্যে, বউত সুন্দর অইয়ে। ইয়েন বাজি বাঁশ, বাঁশ, এডে বিয়াক্কুন বাঁশ আনি ফেলিয়ে, আঁই মনে গইজ্যি আশেপাশর বাঁশ বিয়াক্কুন এডে লইছে, কিন্তু খুব সুন্দর অইয়ে, ইয়েন এক্কান আনকমন এক্কান ডিজাইন অই গিয়ে গই, হত সুন্দর গরি বাঁশ দিয়েরে ছবি তুলিবেল্লাই, বিশেষ গরি মাইয়াফুয়া অলে ছবি তুলিবেল্লাই সুন্দর এক্কান ব্যাকগ্রাউন্ড তৈরি গইজ্যে। ওমা, এডে হারিকেল দি, বাজি রে বাজি, এডে তো হারিকেল লইছি দের। সালাউদ্দিন ভাইয়ে বাগাস, বাঁশ, ঘাস, বিয়াক্কিন এডে লই আই গিয়ে গই। এই এক্কান আদিল কনভেনশনর ভিতর বিয়াক্কিন ফাইবেন, ফুলর টব অইতে লই, ঘাস অইতে লই, বাঁশ অইতে লই, টব অইতে লই, এডে বিয়াক্কিন, হনো কিছু নাই দি বাকি নাই। খুব সুন্দর গইজ্যে, অনর ডিজাইনিং খুব ভালা অইয়ে, ফুলে ফুলে সজ্জিত গরি ফেলেই। এহন স্টেজর গোড়াত যহন গেলাম, দেই দে এডে চাক্কা দুয়ো, ওমা, ইয়া কি হারবার। আর এক্কানা গরি ঘুরি চাইলাম, দুনো মিক্কা চাক্কা বউত সুন্দর অইয়ে, চাক্কার আদলে অনর স্টেজসান গইজ্যে, বিয়াক্কিন মোটামুটি গ্রামীণ পরিবেশর মইধ্যে ও তৈয়ার গইজ্যে। এহন বাঁশ লইয়েরে আঁর মোশাররফ ভাই কিছু এক্কান হইবো, ইয়েন উনন অনরা। অনারা পিছনে দেইখতে লাইগ্গন আসলে। ও বাঁশ। এই বাংলাদেশত আসলে যারা যাই চিনতে পারে আর কি, এই পিছনের ইবাদে। তো আঁরা এরকম কিছু বাঁশ একসাথে এক্কানদি গরিয়েরে, সাদি কি ওই পুরন জিনিস এক্কানদি গরি বাঁশর সাজাইবার লাগি। তো এই বাঁশ থেকে শুরু করে সনস্থানি, এনারা এই জেনারেশন হয়তো ন দেখে, সনস্থানি যেগুলো হয় আর কি। এই সনস্থানির বহুত ইতিহাস আছে। মনে করন, আঁরা এখনো পর্যন্ত উনি আর কি, যে এই সন দিয়েরেই আগে ঘর ইয়া গইত্তো। তো আধুনিকতা আসলে এত বেশি আঁরার এন্ডে আধুনিকতার ছোঁয়া আই গিয়ে গই, এগিন বিলুপ্ত গি। তো এই বিলুপ্ত জিনিস ইন বেগ্গিনরে এত বড় এক্কান মনে করন, ছাদর নিচে বেক কিছু অনর ইনক্লুড গইজ্যে। তো অনে এই জিনিস কিনা আসলে আদিল কনভেনশন হল ছাড়া আসলে অন্য হনো মিক্কা ফাইবেন বুলি আঁই মনে ন গরি। যারা এখনো পর্যন্ত আদিল কনভেনশন হল সম্বন্ধে ন জানন, অনারা অনুরোধ, অনারা আইবেন, আইয়েরে অনারা সিদ্ধান্ত লইবেন, চাইবেন আগে, চনর পরে সিদ্ধান্ত লইবেন, অনারার জীবনর বিশেষ মুহূর্ত অইবে, ইয়ান অইলে উপযুক্ত জাগা কিনা। আর নাইম ভাইর ব্লগ, নাইম ভাইর তো বিশাল পরিবার। নাইম ভাইর রেফারেন্সে যদি কেউ এই, আঁই চেষ্টা গইজ্যুম অন্তত পক্ষে যে আঁর বন্ধু সালাউদ্দিনর প্রতিষ্ঠান ইয়ান, সেহেতু বন্ধু হিসেবে মনে করন হয়তো আঁর এক্কান রিকোয়েস্ট থাইবো, বা ইয়ে দি, কি হয় ইবারে, চিটাঙ্গা ভাষায় হয়তো রিকোয়েস্ট গরিলে রাহিবো বুলি মনে হয়। হ্যাঁ, রাহিবো বুলি আঁর মনে হয়। এবং যদি নাইম ভাইর হতায় কেউ যদি নাইম ভাইর হতা হয়, ইনশাআল্লাহ আঁই চেষ্টা গইজ্যুম অনারার লাই সর্বোচ্চ সেবা দিবার। এই ক্লাবর ইন্টেরিয়র ডিজাইনও খুব সুন্দর অইয়ে, পুরো আনকমন উগ্গা ডিজাইন অইয়ে, বহুত সুন্দর লাগের, জায়গাও মোটামুটি বহুত বড় আছে। এহন আঁরার মেহেদী হাসান সুজন ভাইয়ে হয়তো আঁরারে কিছু হতা হইবো, চলন উনি আই মেহেদী হাসান সুজন ভাইয়র হতা। আজি আদিল কনভেনশন সেন্টারর যে শুভ উদ্বোধন, তারার উত্তরোত্তর সাফল্য কামনা করি। বিশেষ করি আঁর ছোট ভাই সালাউদ্দিন, সালাউদ্দিন একজন ভালো ছেলে, প্রবাস থাকে, প্রবাসে তো ব্যবসা বাণিজ্য করে। তো এলাকাত এই যে আঁরার এই এলাকাত এক্কান ক্লাবর অভাব আছে, যিয়ান ও একদম বহুত সুন্দর করে ডেকোরেশন গরি দি ক্লাবখান চাইবার মতো। বেগুন তো চাইবার লইলে একবার এই দরকার আসলে। এবং সামাজিক যে প্রোগ্রাম বেগিন ছোট হইতে বড় বেগিন আর গরিবার মতো সুযোগ সুবিধা আছে। খুব আধুনিক এক্কান ক্লাব গরি। প্রত্যাশা করি ক্লাব ইয়ান খুবই ভালো এবং ভালো মানুষর রেসপন্স পাইবো। মানুষ এই ক্লাবত আইয়েরে এন্টারটেইন গরিত পারিবো। এবার অনরার উদ্দেশ্যে আদিল কনভেনশন হলর স্বত্বাধিকারী সালাউদ্দিন ভাইয়ে কিছু হতা, গুরুত্বপূর্ণ কিছু হতা হইবেল্লাই আইস্যি, অনরা মনোযোগ দি হতাগিন উনিবেন। আঁই বেক্কুনরে আঁর আন্তরিক শুভেচ্ছা এবং মোবারকবাদ জানাই এবং শুকর গুজার গরির মহান আল্লাহ তাআলার দরবারত বুঝি। আজি আঁর দীর্ঘ 5 বছরর স্বপ্ন সত্যি অইত যার। এবং আদিল কনভেনশন হল লইয়েরে আঁই দীর্ঘদিন স্টাডি গইজ্যি, দীর্ঘদিন আঁই ইয়ান লইয়েরে চিন্তা ভাবনা গইজ্যি। আঁর আম্মার ইচ্ছা বুঝি আঁই বোয়ালখালীত মিজ্জে উগ্গা উন্নত মানর সেবা দিবার লাই, যারা কম বাজেটত মিজ্জে বড় অনুষ্ঠান গইত্তো চার এবং প্রাকৃতিক পরিবেশ সৃষ্টি গরিবার চেষ্টা গরি, যে অন্য অন্য ক্লাবত মিজ্জে অনারা ন ফাইবান, নতুনত্ব কিছু আন্নি আঁই, যে মহিলার লাই মহিলা ওয়েটার, আর পুরুষর লাই পুরুষ ওয়েটার। তো এই বেক্কুনরে লইয়েরে অনারার ফরিবার লইয়েরে অনারা ভিজিট গরন। আঁরার ক্লাবর ইন্টেরিয়র ডিজাইন, আঁরার যিবা ম্যানেজমেন্ট সিস্টেম আছে, অনারা বেক্কুন আইয়া চন। এডে আঁই চিন্তাধারা গইজ্জি, যিবা নতুন যুগর লই হাফ হাফাইয়েরে ফুরন দিয়েরে আঁই নতুনরে সাজাই তুলিবার চেষ্টা গইজ্জি। তো অনারা বেক্কুনর দাওয়াত, অনারা বেক্কুনরে আঁই আঁর অন্তর অন্তঃস্থলত্তুন ধন্যবাদ জানাই। আঁর বন্ধু বান্ধব যারা আঁরে সহযোগিতা গইজ্জে, বিশেষ গরি আঁর ফাশে থাকিয়েরে মেন্টালি এবং সহযোগিতা গইজ্জে বিভিন্ন ফরামর্শ দিয়েরে, বেক্কুনর প্রতি আঁই ধন্যবাদ জানাই। এগিন গত্তে গত্তে এর ভিতর ঘোড়ার গাড়ি লইয়েরে আইগেলগই যার নামে এই কনভেনশন হল্লান, সেই আদিল ঘোড়ার গাড়িত গরি আই যারগই আস্তে আস্তে। সালাউদ্দিন ভাইয়র এক্কান বিষয় বেশি ভালা লাইগ্যে, ইয়ান অইলদে বড় হনো সেলিব্রিটিরে ন আনিয়েরে তার পরিবার লই, বিশেষ গরি তার মারে লইয়েরে এই আদিল কনভেনশন হল্লান উদ্বোধন গইজ্জে। ইয়ান যারা ক্লাবত মেহমান অল আইস্যি, বেক্কুনর নজর হাইরগি এই জিনিসগান, এই বিষয়গান যে তার মারে লইয়েরে, তার ফোয়ারে লইয়েরে তাই এই জিনিসগান উদ্বোধন গইজ্জে। এরহম হনমিক্যা আসলে অতে দেহা ন যায়, বড় বড় সেলিব্রিটি অল আনিয়েরে উদ্বোধন গরে, কিন্তু সালাউদ্দিন ভাইয়ে এক্কান ব্যতিক্রমী এক্কান আয়োজন গইজ্জে, ইয়ান অইলদে তার মারে লইয়েরে তাই উদ্বোধন গইজ্জে। উদ্বোধন অনর উয়ারে উয়ারে শুরু অই গেলগই ছবি তুলাতুলি। অনরারে আগে হইলাম, ইয়ান তৈয়ার গইজ্জে দে মাইয়াফোয়া অলর লাই ছবি তুলিবেল্লাই বাঁশ ইয়ান। মাইয়াফোয়া অলে অদে অদে বুঝি ফেলাইত ফাইজ্জে, বাঁশ ইয়ান হারাল্লাই তৈয়ার গইজ্জে, এডে যাইয়েরে বেয়াগ্গুনে ছবি তুলের, কেউ কেউ সেলফি তুলের, বউত কেউত্তে ভালা লাগের। শুধু উদ্বোধন গরিয়েরে শেষ ন, উদ্বোধন গরনর ফরে স্টেজত আইয়েরে পরিবার লই কেক হাডের, পরিবার বেয়াগ্গুনরে লইয়েরে, মা, বউ, ফোয়া বেয়াগ্গুন লইয়েরে বউত সুন্দর গরি কেক হাডের এবং খুশি উদযাপন গরের। এগিন দেহিয়েরেও ক্লাবত যারা আইস্যি বেয়াগ্গুনত্তে ভালা লাগের যে পরিবার লইয়েরেই তার এই আয়োজন। বাইরের হনো মানুষ ন আনিয়েরে পরিবার লইয়েরে তাই এই আয়োজনান গইজ্জে। তারা কেক হাটতে হাটতে আঁই গেলামগই উরমিক্যা দুই তালাত। দুই তালা সিঁড়ি বাইয়েরে উডির, সিঁড়ি ইনো বাজে জকজইক্যে, লাইট জ্বলের, সিঁড়ির তলদি বেয়াগ্গিন লাইট জ্বলের। এত সুন্দর গইজ্জে দে হইবার মতো ন। উডিয়েরে এডেও দেইদ্দে আরেক হারবার, আরো সুন্দর এডে। এডে যে অবস্থা গইজ্জে, বউত সুন্দর ইয়েগিন। মানে সিঁড়ি টিড়ি অইন্য রহম। তবে এডের এক্কান বিশেষ গরি যিয়ান দেইক্যি, ধনী গরিব হনো ভেদাভেদ নাই। চঅন ইতারা লুঙ্গি ফরিয়েরে ছবি তুলের, আদিল কনভেনশনত আইয়েরে। মাদ্রাসার ফোয়া অল আইস্যি, মাদ্রাসার ফোয়া অলরে সালাউদ্দিন ভাইয়ে হানা হাবার, মাদ্রাসার ফোয়া অলরে সুন্দর আয়োজন গইজ্জে, এডে হনো ভেদাভেদ নাই। এগিন্নে ইয়ান্নান ভালা লাইগ্যে, বড় বড় ক্লাবত মইধ্যে ইতারা ঢুকিতে ন ফারে, কিন্তু এডে হত সুন্দর এক্কান আয়োজন গইজ্জে, ইতারা বেক্কুন আইয়েরে হত সুন্দর গরি ছবি তুলের, মনর আনন্দে ইতারা ছবি তুলের। উরমিক্যা চাইলাম দে আবার এন্ডে ব্যান্ড পার্টি আইস্যে। ব্যান্ড পার্টি বাজের, ব্যান্ড পার্টিয়ে নাচের, হত সুন্দর আয়োজন গইজ্জে, উরমিক্যাত্তুন চঅন, হত সুন্দর গরি তারা ব্যান্ড পার্টি অল নাচের। এত ঘোড়ার গাড়ি দেখছি, তারপর হচ্ছে ক্লাব উদ্বোধন করতেছে, ওই লড়াই বাজে বলে না, ওইটা দেখছি, অনেক ভালো লাগছে। হ্যাঁ। ক্লাবটা পুরো দেখছি, পুরো ক্লাবের ভিতরে কি কি আছে? অনেক কিছু, অনেক কিছু আছে। অনেক কিছু মানে কি কি? আচ্ছা, তোঁয়ারা তো বউত ক্লাবত গিয়ো। অন্যান্য ক্লাবত্তুন ইয়ান কিরম লাগে? অনেক, অনেক সুন্দর লাগছে। মানে, অনেক ভালো লাগছে। ক্লাবের থেকে অনেক বেশি আলাদা, এটা অনেক বেশি সৌন্দর্য। মানে, এখানে আসলে বুঝতে পারবে, এখানে ক্লাবটা অনেক বেশি অ্যামেজিং। অন্যান্য ক্লাবের থেকে অনেক বেশি আলাদা। এখানে ছবি তোলার জন্য অনেক স্পেস আছে। আমার আপু আর ভাইয়ার অনেক সুন্দর সুন্দর, এখানে আসলে পিকচার তুলতে পারবে। যারা হানা পরিবেশন গরিবো, মাশাআল্লাহ, ইতারার ড্রেসও বাজে সেরকম ড্রেস, বউত সুন্দর ড্রেস, একবারে সাদারত ব্লু, ফাড়াফাড়ি অইয়্যে। ইতিমধ্যে 8টা বাজানোর উয়ারে উয়ারে হানা শুরু গরি দিয়্যে, মানুষ আই বেগ্গুন ফুরাই গিয়্যে, এডে ফ্যামিলি অইত্তে লই বেক্কুন আই ফুরাই গিয়্যে, হানা চলের। ও বাজে বাইরে বেডটার মধ্যে এইলাম দে বিয়াল হারবার, এডে যেট্টা মানুষ, আঁই তো দেই ডরাই, এট্টা মানুষ কেনে অয়। যাক, বউত সুন্দর অইয়্যে এক্কান আয়োজন, নান ভালা গইজ্জে সালাউদ্দিন ভাইয়ে, মোটামুটি মনর মতো এক্কান আয়োজন গইজ্জে, ধনী গরিব হনো ভেদাভেদ ন রাহে এই ক্লাবত।